갑자기 날이 쌀쌀해지면 운전하는 분들 꼭 시동 켜기 전에 차에 대고 똑똑 노크해 보셔야겠습니다. 한 여성이 차에서 내려 엔진룸을 열고 살펴보기 시작합니다. 무슨 고장이라도 난 걸까요? 그런데 엔진룸 안에서 무언가 꿈틀거리며 돌아다닙니다. 알고 보니 주행 중 갑자기 어디선가 야옹하고 고양이 울음소리가 났기 때문이라는데요. 혹시나 하고 황급히 차를 세우고 살펴봤더니 엔진룸에 고양이가 숨어 있었던 겁니다. 미국 위스콘신주에서 일어난 일인데요. 날이 추워지면 고양이가 엔진룸에 들어가 추위를 피하는 경우가 종종 있죠. 고양이도 위험하고 차도 사고로 이어질 수 있기 때문에 주의가 필요합니다. 엔진룸 안을 여기저기 누비던 고양이. 꺼내려고 손을 뻗어보지만 기계들에 막혀 이도저도 못하는 모습이죠. 결국 주민들의 도움을 받아 고양이용 사료로 유인해보고 요리조리 손을 뻗어보면서 다행히 무사히 고양이를 꺼낼 수 있었는데요. 여성이 집에 들어가 임시 보호하던 고양이는 최근 입양이 결정된 것으로 전해졌습니다. 영상을 본 네티즌들은 겨울에 엔진룸 확인은 필수다. 고양이를 위해 도움을 주는 사람들이 따뜻하네요. 불쌍한 아이에게 이제 집이 생겼네. 천사 구조자를 만나 다행이다 등의 반응을 보였습니다.